উট যেত্তে মরুভূমিত হাঁডে, লু হাওয়া হয়, গরম বাতাস যেত্তে শুরু অয়, তহন দেইবেন দে ইন্দি বালু আছে দে ন নে, বালু ইনরে উড়াই লই যাই, লই যাই সমতল ভূমিরে ফাআর বানাই ফেলি। আবার ফাআররে সমতল ভূমি বানাই ফেলি। তো উট ইন বাঁচে কেনে? উট ইন যেত্তে দেহে দে লু হাওয়া আইয়ের, তহন এনে উট মাথা ইবা রানর তলে গুজাই দি নিচর মিক্কা গরিয়েরে, যাতে বালু ন গলে ফান নাকদি গালদি, এইল্লা গরিয়েরে উইত অইয়েরে শুই যায়গই। আল্লাহ দিয়ে দে এইল্লা। যেত্তে বালু চাইরোদি জাবা দি ফেলার, গাল লাড়িয়েরে আরেক্কান উর মিক্কা উডে, গাল লাড়া দি আবার উর মিক্কা উডে। যেত্তে লু হাওয়া থামি যায়, দেহে দে ফাআরর বালুর উঅরে আটাস, এদ্দুর উডে, এ গাল লাড়া দি উডি দে। সাইয়্যিদ কুতুব রহমতুল্লাহ আলাইহি ফরমাতন দে, হদে উঁডে যেন বাঁচিবাল্লাই লু হাওয়াত্তুন মাথা নিচু গরি দে, হদে তুইও দুনিয়ার শতানি শক্তিত্তুন বাঁচিবাল্লাই ফইল্লা সাআতত আল্লাহর হাঁছে তোর মাথা উয়া নত গরি দে, ইবা নামাজ। অনে হনোদিন এইল্লা গরি নামাজ ফরিবন না? মানুষ সবচেয়ে দুর্বল থাইবো দে রুকুত। ইতাল্লাই রুকুত তসবিহ এইল্লা, সুবহান রাব্বিয়াল আজিম। আল্লাহ হদে তুই হডে, হদে আঁত্তুন দুর্বল কিয়া নাই। তুই হার মিক্কা চাই এইল্লা দুর্বল অইলি দে? হদে তুঁই আজিম নি, আঁই অক্কলত্তুন দুর্বল। তোঁয়ার শক্তির হনো অন্ত নাই, আঁর শক্তি হতে কিছুই নাই। তাইলে সইদাত যে আরো মারাত্মক তসবিহ, সুবহান রাব্বিয়াল আলা। আলা মানে এব্বারে উঅরে। আল্লাহ হদে তুই হডে, হদে আঁই এব্বারে নিচে। হদ্দুর নিচে? হদে আরো নিচে তাইলে আরো নিচে যাইতাম বই। বন্দা গোলাম, গোলামত্তুন নিচে আর কিয়া নাই। হদে আঁই হডে, হদে সুবহান রাব্বিয়াল আলা। তোঁয়াত্তুন উঅরে কিয়া নাই। আল্লাহ হদে তুই যেত্তে এন গরি গস, তোরে আঁই তুলি লইলাম, উঅরে তুলি লইলাম। মানে আল্লাহর ডাকে উডন নে, নাকি মৌলইর বন্নাই গরন দে? মৌলই উগ্গা তো ফুছার লর দে। হয় তোঁয়ারা 30-40 বছর ওয়াজ গরি দে, কির গো দে? মৌলই আছিল গাল ন মিক্কা। হয় তুই 30-40 বছর উইন্নস যে তুই কির গো চাগা হ। দোনোজনর দায়িত্ব আছে। তাইলে শয়তানর ছেলল অশ্লীলতার দ্বারা হাঁচা ন যায়। খোদার শক্তি ছাড়া অনরে বাঁচাইবার কেউ নেই।